你這個也算嗎？哎呀，那是蠻標準的啊。薔寶怎麼趴在地上了？啥情況？起不來，起不來不算啊。這個也算嗎？走。四、六、七、八、九、十。來，這是你的20萬。然後說你拿這個錢幹嘛？我拿來買小雞。你的家的雞是不是被我吃完了？沒有吧？20多個，我才是吃十幾個哎。啊，你拿著20萬了哈。好。菲菲，看，你的20萬。來，小菲，這是你的20萬。阿滿哥，我在這裡有吃有住啊，不要工資啦。有吃有住不要工資，工資還是要的嘞。這個你們漂是漂的，保底工資是保底工資嘞，一人拿20萬，打擾你們休息了。哎，拿著吧。謝謝啊。來，小飛。謝謝。我們的小草。你說呀，為什麼蚊子都會咬你呀？是不是蚊子很多？是哈，為什麼蚊子老是咬你呀？你知道嗎？不知道是吧？我看你，我為啥那個腿上蚊子老是咬你，為啥不咬我呀？是不是因為你的皮膚太嫩了，蚊子喜歡咬，是這樣子嗎？是的哈。哇，你看蚊子都咬成那樣子的了。看，說著說著，這邊有個蚊子哈。哎，你怎麼給我打跑掉了？啊，你看那個小蚊子就是咬你，是不是？哇，我有一個蚊子都被它給我打跑掉了。哎，我天哪，幹嘛？發工資，不發工資我們回家。不不不，我算好了，我算好了。那天票也比較少啊，10萬，10萬，10萬，那就給你12萬吧。哎呀，算了，也沒有3000，沒有3000，來，給你20萬，來，阿文給你20萬。謝謝啊。來，下一個，下一個是依依，來，依依。依依也是20萬啊，那給你30萬，給你30萬吧。謝謝。來，小紅。哦，小紅那麼少，小紅才五票啊，五票，五票，給你10萬吧。謝謝。來，安妮，安妮才一票啊。哦喲，一票我又沒有散錢在這裡。給你啊，給你2萬吧，沒有散錢了啊。謝謝老闆，謝謝大哥大姐。來，小梅，哦，小梅，小梅沒有票，小梅沒有票，啊，給你1萬。謝謝啊。老闆，能不能借我一點錢？你借錢幹嘛？哎，那個，你還真的有信用啊，楊美女，看你那麼講信用的份上，又長得那麼漂亮，OK，哎呀，還可挺可愛的。哎，你叫什麼名字啊？我叫依依。依依？哦，你是他們苗族嗎？前面是苗族的寨子。是的。是的，哎，這個是多少？10百。10百，10百，10百，那就是1000塊錢嘛，是嗎，大哥？是啊。好，1000塊錢，就他要的工資有點高哦。那行吧，那上車，天都快黑了。做壞人嗎？我不怕，你們是好人。哎，大哥，他幹嘛？他說我們是好人。那確實。難道我們不是好人嗎？啊，那確實啊，那確實我們是好人。哎，美女，這裡有半瓶水，給你喝。謝謝。哎，美女。Los wb sim taug ib txoj kev mus ua ke yom. Es yog hnub twg tsis yog kuv mam nrog koj los xa koj rau ntawm no xwb. Nws kuj yog ib lo lus zoo thiab yom. Vim qhov yuav taug ib txoj kev nrog leej twg, yus yeej tsis tuaj yeem paub tau hais tias yus yuav nrog nws mus tau kawg thiab mus tau txog lub hom phiaj los tsis txog. txhua txhua kauj ruam uas yus taug mus tom ntej yuav muaj ntau tsav ntau yam rau yus pom, yuav muaj ntau yam ua rau yus lub siab hloov pauv thiab hloov yus txoj kev xav. Yuav muaj ntau yam ntau tsav teeb meem tshwm sim rau tom tej yav kev. Tej zaum kuj yuav ua rau yus txoj kev rau siab thaum pib uas yus xav hais tias li cas los yuav tsum mus kom kawg ib txoj hau kev ua ke hloov pauv mus. Tab sis nws kuj yog ib qho zoo qhov uas yus yuav qhia rau nws ua ntej hais tias, yog hnub twg tsis yog, kuv mam li los xa koj rau ntawm no xwb. Txhais tau hais tias yog hais tias txog lub sij hawm txawm li cas los yuav tau faib kev es nyias mus nyias lawm.